를 그려야죠. 자, 숟가락이에요. 먼저 손으로 잡는 부분을 그리고요. 동그라미를 그리면 드디어 숟가락, 수첩, 그릇을 그려야죠. 윗부분은 타원이고 밑에도 선을 그리고 동그랗게 그리면 드디어 그릇이 완성됐어요. 수첩에 힌트를 그려야죠. 여기 이 야채들이요. 우선 당근은 위에 초록색이 있고 감자는 울퉁불퉁, 샐러리는 줄이 있어요. 야채가 윗부분은 타원이고 밑에도 선을 그리고 동그랗게 그리면 드디어 를 그려야죠. 자, 숟가락이에요. 먼저 손으로 잡는 부분, 야채들이요. 우선 당근은 위에 초록색이 있고 감자는 부분을 그리고요. 동그라미를 그리면 드디어 숟가락, 수첩, 그릇을 그려야죠. 그릇이 완성됐어요. 수첩에 힌트를 그려야죠. 여기 이